자는 것도 천사 같은 이브예요. 약 먹이려고 깨웠는데 엄청 피곤한지 계속 안겨서 자고 있어요. 이브야, 피곤해. 약 먹고 자자. 남편이 사온 춘천 닭갈비예요. 어제 포장해온 만둣국. 고명을 넣으면 매콤하니 맛있어져요. 많이 매워서 적당히 넣어야 돼요. 그렇게 많이 넣어요? 이브야. 관리가 끝나고 이제 집으로 가요. 네, 감사합니다. 네. 새근새근 자는 이브예요. 이브 뭐해? 응? 뭐해? 저는 양산에 남편이 챙겨준 핸드 선풍기까지 챙기고 산책하러 나왔어요. 안녕. 안녕. 하늘이 너무 예뻐요. 자연에 있는 느낌. 영상에는 못 담았는데 이브가 상태가 너무너무 안 좋아져서 응급실 가서 진정제를 맞고 약 먹고 왔더니 하루 종일 누워 있어요. 사실 이브는 2년 전쯤부터 마음의 준비를 해야 된다고 계속 이야기를 들어왔었는데 지금까지 잘 견뎌줬거든요. 이브야? 근데 오늘 너무 심각하게 안 좋았어가지고 저도 아직까지도 정신이 혼미해요. 저보다 몇천 배는 더 힘들 이브에게 힘을 주세요. 이브가 매일 먹어야 되는 약들이 이렇게나 많아요. 조금만? 잘 먹네. 잘 먹네. 조금만 먹어볼까? 조금만 약 먹어야 되니까. 조금만.
옳지. 이제 그만 먹자. 아이 잘 먹네. 잘 먹네, 잘 먹네. 서재방 책상에 이브 데리고 왔어요. 이브가 많이 힘들어해서 당연히 시킬 수는 없어서 조금 보기에 예쁘지 않더라도 그래도 예쁘게 봐주세요. 이브 사랑해. 이브야. 우리 이브 너무너무 사랑해. 고마워. 나한테 와줘서 고마워. 이브야. 이브 사랑해. 기운이 너무너무 없는 이브. 제가 할 수 있는 건 이브에게 남아있는 시간 동안 이브가 너무 아프지 않게 조금이나마 도와주는 것 뿐인 것 같아요. 저도 강아지를 키우는 게 처음이라서 많이 서툴고 잘하고 있는 건진 모르겠지만 이브가 최대한 편안하게 아프지 않았으면 좋겠어요. 원래 산소방에 들어가야 되는데 산소방에 있으면 이브가 더 힘들어하고 소리 지르고 그래서 아무래도 떨어져 있어서 그런 것 같아요. 그래서 이브 자리를 펴놓고 이브랑 함께 누워서 힘들어. 조금 괜찮아? 이브 자리를 깔아두고 이브랑 생활을 좀 하려고 해요. 원래 오늘부터 5박 6일 동안 태교 여행이 계획되어 있었는데 이브가 너무 걱정돼서 태교 여행이 태교가 안 될 것 같고 안 가기로 했어요. 이브야. 알겠어요. 이브야. 여기 있어. 이브야, 여기 있어. 이브 힘내자. 조금씩 먹어.
잘 먹네. 아, 예뻐라. 잘 먹네. 잘 먹네. 아이, 씩씩해라. 잘 먹네. 아이, 똑똑해. 잘 먹네. 아, 똑똑해. 이거 밥 먹자. 에이, 그래도 잘 먹네, 이브가. 괜찮아, 괜찮아. 괜찮아. 힘들었어, 이브가. 친정이 가까워서 엄마가 오셔서 아침에 토스트를 해주셨어요. 쉬어야 하는데 어쩌 힘들어. 알았어. 조금만 누워서 쉬자. 쉬하고 싶은데 일어날 수가 없어요. 어쩌. 아이 잘하네. 아이 잘하네. 강아지 기저귀를 쓰면 습진이나 흡수력이 조금 떨어져서 신생아용 기저귀를 사서 꼬리 부분을 이렇게 뜯어서 테이핑 작업을 하고 있어요. 그래야 습진도 덜 생기고 좀 이브도 편안해하는 것 같아서 이렇게 하고 있어요. 오늘 날씨가 너무 좋아요. 잘 나오고 있는지는 모르겠지만 목에 매는 셀카봉을 하고 있어서 화면이 많이 흔들릴 수도 있겠지만 양해 부탁드릴게요. 얼마 전에 제가 기름 넣는 거를 깜빡하고 이브가 급하게 병원 갈 일이 있어서 이브랑 병원 가다가 차가 섰었거든요. 그 이후로 엔진 경고등이 떠서 잠시 포르쉐 서비스 센터 들렸었어요. 다행히 아무 문제 없다고 해서 다행이에요. 하늘도 너무 예뻐요. 우리 이브도 점점 건강해지고 행복한 일들이 더 많이 생길 것 같아요. 이브가 며칠 동안 사경을 헤매다가 오늘 새벽부터 한 2발자국 걷고 넘어지고 그러면서 오늘은 상태가 많이 호전됐어요. 이브가 아파서 저희가 여행 전날까지 태교 여행을 굉장히 고민했었거든요. 이브가 갑자기 안 좋아진 거라서 고민을 하다가 가치에 대해서 생각을 하고 여행을 모두 다 취소했었어요. 남편이
태교 여행이라고 야심차게 준비했었는데 그래도 중요한 게 이브니까 과감 없이 취소를 했는데, 제가 항상 저는 20살 때부터 비서가 비행기 티켓이나 이런 거를 예약을 해줬어서 제가 예약할 일이 없었는데 처음으로 이번에 제가 예약을 하고 완전 까먹은 거예요. 근데 문자가 오기는 왔었는데 카톡이 그냥 이게 뭐지? 하고 넘겼거든요. 남편이 한 줄 알고 취소했겠거니 하고. 근데 오늘 또 돌아오는 날짜로 문자가 오길래 확인을 해보니까 제가 예약을 하고 완전 잊어버린 거죠. 그래서 어쨌든 오는 거는 취소를 잘했고 가는 거 이미 발권이 완료된 거는 어쩔 수 없다 이렇게 생각했는데 그것마저도 잘 취소가 됐어요. 이브가 아프고 태교 여행을 못 가고 엔진 경고등이 뜨고 발권 취소를 못했었지만 결국엔 이브도 좋아졌고 좋아지고 있고 엔진 경고등도 별일이 아니고 태교 여행을 못 감으로써 진주 날짜를 잡고 왔거든요. 원래 한참 뒤에 예약을 했었는데 여행을 못 간 김에 앞당겨서 날짜를 잡았는데 마침 정말 감사하게도 그 날짜에 잡을 수 있게 되었고, 그리고 태교 여행 못 간 것도 뭐 숙박비나 이런 건 환불을 못 받았어도 다 이유가 있었다고 생각해요. 요즘 또 코로나가 기승이었기 때문에 다 이유가 있지 않았나. 이렇게 또 감사할 일들이 많은 오늘도 역시나 감사한 하루예요. 저는 항상 생각한 게 살다 보면 어렵고 마음이 아프고 속상한 일이 생길 수도 있지만 사람이 끝까지 가라는 법은 없다고, 다 이겨낼 수 있는 힘들이나 기회들이 있다고 생각해요. 그거를 알아볼 수 있는 게 나의 지혜이고, 원래는 더 속상한 일이 생길 수도 있었을 텐데 다행히 이렇게 자그마한 것들로 잘 마무리가 되어서 감사한 순간이에요. 생각은 정말 한 끗 차이인 게, 기름을 제가 넣는 걸 깜빡하고 차가 섰을 때, 그리고 이브가 갑자기 경련을 하고 아팠을 때, 한 끗 차이로 저는 늘 그렇게 생각하는 것 같아요. 더 안 좋은 일이 생길 수 있었는데 다행히 나의 팅커벨이 이렇게 이걸로 끝날 수 있게 도와주셨구나 하고요. 엄마도 못하시는 요리를 열심히 하셨어요. 너무 맛있고 엄청 많아요. 저보다 이브가 더 힘들었겠지만 너무 어려운 시간을 보내고 있었는데 아예 걸을 수도 없고 움직일 수도 없고 그런 상황이 계속 반복이 되다가 어제도 새벽에 일어나서 이브 화장실 보내고 밥도 먹이고 하고 있는데 얼음팩에 얼음 담고 있는데 갑자기 뭔가 푸드덕 소리가 나는 거예요. 나가봤더니 이브가 대소변을 기저귀에 하고 걷고 있었어요. 너무 감격스러워가지고 한참을 이브 안고 고맙다고 얘기했어요. 13년 전에 유기견 보호센터 봉사활동 갔다가 이브를 만나서 인생의 동반자로서, 친구로서, 나의
자식으로서 삶의 여정을 함께 했는데 진주도 못 보고 이렇게 보내나 마음이 너무 아팠거든요. 병원에서도 16살의 심장병에 상태가 너무 안 좋다고, 이제는 진짜 마음의 준비를 해야 한다고. 사실 심장병이 발병하고 시한부 판정을 받고 나서도 지금 2년 넘게 살고 있거든요. 아주 건강하게. 그것마저도 병원에서는 정말 기적이었다고, 보호자의 사랑 아래 이브가 기적을 보여준 거라고 했는데, 이번에는 진짜 준비해야 된다고 몇 번이나 거듭 말씀하시더라고요. 받아들이기가 어렵기도 하지만 그래도 이브가 편안하게 남아있는 시간 동안 편안하게 잘 지낼 수 있게 옆에서 최선을 다하는 게 저의 몫이라서, 임산부이지만 밤낮 가리지 않고 이브 옆에서 이브 보호하고 밥 먹이고 화장실 보내고 하면서 케어를 했는데, 이브가 그 마음의 보답이라도 하듯이 어제 새벽에 짠 하고 걸어줬어요. 물론 비틀비틀 많이 넘어지고 또 조금 걷다가 넘어지고 했지만 서는 것 자체가 기적이거든요. 희망이 보입니다. 태교 여행 가기 전날에 이브가 몸이 갑자기 너무 안 좋아진 거라서, 또 태교 여행이니까 남편이 정말 열심히 준비했었거든요. 숙소도 렌트도. 사실 그 당일까지도 계속 고민을 하다가, 마음은 이미 정해져 있었죠. 취소하는 걸로. 고민을 하다가 전액 다 환불 못 받아도 우리에게 가치가 무엇인지 생각을 하자. 혹시나 그 안에 잘못되면 견딜 수가 없을 것 같아서, 사실 마음의 결정은 이미 되어 있었지만 여행을 다 취소하고 몇 날 며칠 이브 옆에 꼭 붙어서 저도 안 나가고 이렇게 있었는데, 이브가 점점 호전되고 있어서 얼마나 감사한지 몰라요. 아이고. 할 수 있어, 이브? 옳지. 아이고. 화이팅! 아이고. 이브 할 수 있어? 옳지. 옳지. 아이고. 어이구, 아프겠다. 아유, 딱해라. 째려봤어? 잘하네. 이브가 이제 조금 괜찮아졌어요.
너무 힘들어하는데 제가 해줄 수 있는 게 없어서 보고만 있어도 너무 마음이 아파요. 이브가 조금 진정이 돼서 이브도 저도 한두 시간 정도 잔 것 같아요. 여전히 잘 자고 있는 이브.